నమస్కారం అండి. ఇప్పుడు మనం పిల్లల్లో తరచుగా వచ్చే జలుబు దగ్గు గురించి మాట్లాడుకుందాం. పిల్లల్లో వచ్చే జలుబు దగ్గు గురించి చాలామంది తల్లిదండ్రులు కంగారు పడుతూ ఉంటారు. సో ఈ జలుబు దగ్గు ఎందువల్ల వస్తుంది, దీని కారణాలు ఏంటి, మనం దీన్ని ఎట్లా ట్రీట్ చేయొచ్చు, వీటి గురించి మనం మాట్లాడుకుందాం. సాధారణంగా పిల్లల్లో వచ్చే జలుబు దగ్గు ముఖ్యంగా రెండు కారణాలు. ఒకటి ఇన్ఫెక్షన్స్, రెండోది ఎలర్జీస్. ఇప్పుడు ఇన్ఫెక్షన్స్ సంగతికి వస్తే సాధారణంగా పిల్లలు చైల్డ్ కేర్ అంటే స్కూల్ లేదా నర్సరీ మొదలుపెట్టిన 1-2 సంవత్సరాల మనం ఎక్కువగా చూస్తూ ఉంటాం. ఇది జలుబు దగ్గు ఉన్న వేరే పిల్లల నుండి వీళ్ళకి వైరసెస్ సోకడం వల్ల వీళ్ళకి కూడా జలుబు దగ్గు వస్తూ ఉంటుంది. ఇంట్లో ఒక చైల్డ్కి ఈ వైరల్ ఇన్ఫెక్షన్ వస్తే మిగతా పిల్లలకి పెద్దలకు కూడా ఈ ఇన్ఫెక్షన్ సోకే ప్రమాదం ఉంది. రెండోది ఎలర్జీస్. ఈ ఎలర్జీస్ వల్ల కూడా ఈ జలుబు దగ్గు వస్తూ ఉంటుంది. ఎలర్జీస్ విషయానికి వస్తే ముఖ్యంగా మనం చూసేది డస్ట్ మైట్స్, అంటే ఈ ఇంట్లో మనకి ఈ దుప్పట్లోను, తలగడలోను, కార్పెట్స్లోనూ ఉండే సూక్ష్మ క్రిములు. ఇవి కాకుండా పోలెన్, పుప్పొడి, బొద్దింకలు, కుక్కలు, పిల్లులు మొదలైన ఎలర్జీస్ వల్ల కూడా ఈ జలుబు దగ్గు వస్తూ ఉంటుంది. సో అయితే ఈ రెండిటికి మధ్య మనకి తేడా ఎలా తెలుసుకోవడం అంటే, సాధారణంగా జలుబు దగ్గుతో పాటు జ్వరం ఉంటే అది ఇన్ఫెక్షన్ వల్ల అని మనం తెలుసుకోవచ్చు. అట్లాగే ఒక వారం కంటే ఎక్కువ రోజులున్నా, లేదా ఈ జలుబు దగ్గుతో పాటు తుమ్ములు, కళ్ళు, ముక్కు దురదలు పెడుతున్నా, లేదా దగ్గుతో పాటు ఆయాసం, పిల్లి కూతలు ఇట్లాంటి సూచనలు ఉన్నా మనం ఎలర్జీ ఉందని అనుమానం పడవచ్చు. ఈ ఎలర్జీ ఉందని ఎప్పుడైతే మనం సస్పెక్ట్ చేస్తామో మీ డాక్టర్ దగ్గరికి వెళ్ళడం వల్ల, ఎలర్జీ టెస్ట్ చేయడం వల్ల మనం ఈ ఎలర్జీ వల్ల వస్తుందా, ఈ ఇన్ఫెక్షన్స్ వల్ల వస్తుందా మనం నిర్ధారణ చేసుకోవచ్చు. ఈ ఎలర్జీ టెస్ట్ 2 రకాలే. ఒకటి బ్లడ్ టెస్ట్, రెండోది స్కిన్ ప్రిక్ టెస్ట్. ఇప్పుడు ఈ తరచుగా వచ్చే జలుబు దగ్గుని ఎలా ట్రీట్ చేయాలి? జలుబు దగ్గు మైల్డ్గా ఉన్నప్పుడు ఆవిరి పట్టడం, లేదా వేడి నీటిలో తేనె కలిపి ఇవ్వడం, ఇట్లాంటి ద్వారా పిల్లలకు ఉపశమనం కలిగించవచ్చు. ఈ జలుబు దగ్గు వల్ల పిల్లలకి ఎక్కువగా ఇబ్బంది కలిగితే మాత్రమే, అంటే ఊపిరి తీసుకోవడంలో కష్టం ఉన్నా, నిద్రపోవడంలో కష్టం ఉన్నా మాత్రమే మనం ఈ జలుబు దగ్గుకి మెడిసిన్స్ వాడాలి. సాధారణంగా మనం ఈ జలుబు దగ్గుకి అవసరం కంటే ఎక్కువగా మనం ఈ సిరప్స్ వాడడం చూస్తూ ఉంటాం. దీనివల్ల ఒక్కొక్కసారి మనకి ప్రమాదం కూడా కలిగే అవకాశం ఉంటుంది. ఉదాహరణకి ఈ జలుబది చిక్కబడి ఊపిరి తీసుకోవడానికి అడ్డం కలగడం, మగత కలగడం, ఈ మగత వల్ల సరిగ్గా నిద్ర పట్టకపోవడం, పొద్దున్నే లేవగానే ఫ్రెష్గా ఉండకపోవడం, ఒక్కొక్కసారి వాంతులు అవడం, ఇట్లాంటి సైడ్ ఎఫెక్ట్స్ ఉంటాయి. అందుకనే ఈ జలుబు దగ్గు సిరప్స్ అవసరం మేరకే వాడడం ఎంతైనా మంచిది.